హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యూకేలో మన రామ్. సో టుడే మనమైతే బర్డ్ ల్యాండ్కి వచ్చేసాము. సో ఇది ఎక్కడో కాదండి, మన లెస్టర్కి దగ్గరలో ఒక 5 మైల్స్ దూరంలో ఉంటుంది. ఈ బర్డ్ ల్యాండ్ టైమింగ్స్ వచ్చేసి మార్నింగ్ 10 to ఈవినింగ్ 4 వరకు ఓపెన్ చేసి ఉంచుతారు. సో ఇది ఎంట్రన్స్. ఈ ఎంట్రన్స్ దాటాలంటే ముందుగా మనం టికెట్ తీసుకోవాలి. టికెట్ వచ్చేసి £10. సో టికెట్ తీసుకున్నాక ఫస్ట్ ప్యారెట్ సెక్షన్ వస్తుంది. ఇందులో చాలా రకాల ప్యారెట్స్ ఉంటాయి. ఫస్ట్గా మకాస్, కోకటాస్, ఆఫ్రికన్ గ్రే ప్యారెట్స్, కోనరస్, అమెజాన్ ప్యారెట్స్, అలెగ్జాండ్రన్ ప్యారకైట్స్, చాలా రకాలు ఉంటాయి. ఇవి వచ్చేసి కొంగలు, పెద్ద పెద్ద కొంగలు ఇవి. హలో, ఎక్స్క్యూజ్ మీ, నిద్రపోకండి, లేకవండి. చూస్తూ ఉన్నారు కదా, ఇవి చాలా అంటే చాలా బాగుంటాయి. సో ఇక్కడ ఒక పిట్ట ఉందండి. ఈ పిట్ట కోసం నేను చాలా కష్టపడ్డాను. ఇది దొరకకుండా అటు ఇటు తిరుగుతూ ఉంది. హలో, ఓయ్ ఓయ్, నువ్వేం చేస్తున్నావు? తింటున్నావా? హలో, ఇటు చూడు, హాయ్ చెప్పు మా ఫ్రెండ్స్కి. హలో. ఇందులో చాలా కలర్ఫుల్ ట్రాపికల్ బర్డ్స్ ఉంటాయి. వీటి కలర్ వల్ల చాలా అట్రాక్టివ్గా కనిపిస్తాయి. ఈ ప్లేస్ చిన్నపిల్లలకి సూపర్ ఫన్ ఇస్తుంది. కపుల్స్కి అయితే పీస్ఫుల్ అవుటింగ్ లాగా ఉంటుంది. బర్డ్స్ లవర్కి అయితే అసలు ఇంకెక్కడే ఉండిపోతారు వాళ్ళైతే. ఫొటోస్ దిగడానికి అమేజింగ్ ప్లేస్ ఇది. ఈజీ వాకింగ్ పాత్స్ ఉంటాయి. పార్కింగ్ ప్లేస్ కూడా అవైలబుల్ ఉంది. అలా ముందుకొచ్చి చూడగానే ఇక్కడ ఒక 4 ప్యారెట్స్ అయితే మీటింగ్ పెట్టుకున్నాయి. చాలా ప్రేమగా మాట్లాడుకుంటున్నాయి. చూడగానే నాకు బాగా నచ్చేసాయి. గాయస్, ఈ బర్డ్ అయితే మీకు ప్రతి ఒక్కరికి నచ్చుతుంది. ఎందుకంటే ఈ బర్డ్ మనం ఎలా చేస్తే అలా చేస్తుంది. మనం హలో బేబీ అంటే హలో బేబీ అంటుంది. మనం తలకాయ ఊపితే తలకాయ ఊపుతుంది. చూడండి తలకాయ ఎలా ఊపిద్దో. చిక్కుం చిక్కుం చిక్కుం. చూస్తూ ఉన్నారు కదా, సో ఫన్నీగా ఉంటుంది ఈ బర్డ్. సో ఇక్కడ వుడ్ల్యాండ్ వాక్ అనేది ఉంటుంది. అలా మనం నడుచుకుంటూ వెళ్ళాలి. ఈ వుడ్ల్యాండ్ వాక్ మొత్తం చాలా గ్రీనరీగా చాలా బాగుంటుంది. సో అలా మనం నడుచుకుంటూ వెళ్తూ ఉంటే ఇంకా కొన్ని పక్షులు అయితే ముందలు ఉన్నాయి. చూద్దాం ఈ బర్డ్స్ ఎలా ఉంటాయో. ఈ బర్డ్స్ పేరు వచ్చేసి ప్యాటగోనియన్ కొన్యూర్. చూద్దాం. హలో, ఎక్స్క్యూజ్ మీ. మో బర్డ్స్ అంటే కొంచెం నాకు భయం. సో కొంచెం ముందలకి వెళ్తే ఇక్కడ వైట్ బెల్లీడ్ అనే బర్డ్ చాలా కలర్ఫుల్గా ఉంది. ఇక్కడ హైలైట్ వచ్చేసి బర్డ్స్ మన చేతి మీదకి ఎక్కి ఫుడ్ తింటాయి. సో అవి నా చేతి మీదకి ఎక్కించుకోవడానికి నేను పడ్డ కష్టాలు మీరే చూడండి. రాదంట, అది చూడు ఎట్లా వెళ్తుందో. అది తీసుకుపో. ఏం చెయ్యవు దా. నువ్వు వెళ్ళి పెట్టు బ్రో. ఏం కాదు, పెట్టు. రామ్ చిలకలు వస్తాయి బాగా. నువ్వు రా, పెట్టు విశాల్. నువ్వు ఫుడ్ తేలా ఏం తేలా. విషయాలు అట్లా పెట్టకూడదు, అట్లా పెట్టకూడదు. అవి వస్తేనే తీసుకోవాలి. కొన్ని ఎక్కి అసలు దిగవు. అక్క, హలో. బిజీగా ఉంది. అది రామ్ చిలుకలు ఎక్కుతాయి. అది వెళ్ళి చేయి బట్టి ఎక్కుతాయి. హలో. అలా పెట్టు, అవి వచ్చే వాళ్ళుగా పెట్టు. కమాన్. No? Like children. Yeah. Come. బామ్మా, లాస్ట్ టైం కూడా నా మీదకి అసలు రాలా. గంట దాకా రాలా. ఆ తర్వాత మెల్లగా వచ్చింది.
ఆకలేస్తుందా? కామ్ ఎక్కదైంది అది. చేతిలో ఏం లేదు. అది కదా దా దా అమ్మ మా అమ్మగారు దా దా. ఏంది నాకు భయం వేస్తుంది, కొడుతుంది. అమ్మో నాటకాలు వేస్తుంది ఇది. గీకిద్ది. అదిగో విషయాలు చూస్తేనే గీకుతుంది. చెప్పాగా కింద పడింది పడితే. రా అమ్మ బంగారు గారు దా. రావే అది మేము రామ్ చిలకల దగ్గర. హలో ఏంది అది? దాని నాలుగు చూడట్టు. దాన్ని తెలుసు కరెక్ట్గా తీసుకునేది. పప్పు వరకు తినిద్ది చూడు. లేదు పప్పు కింద పడేస్తా. పక్కన కాదు. ఆహా అది చూడు ఎంత చక్కగా వచ్చిందో. అది కాదు తీసుకో, అది తీసుకో. అక్కడ ఫుడ్ పెడతాడు. హలో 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 హలో. చెక్కలై తన్ని అరుపుతూ ఉంటాయి. వామ్మో అయ్యా చూడు. దగ్గరకు పెట్టాలా? దగ్గరకు పెట్టాలి. కావాలా? ఏమన్నా కావాలి. fly even if we didn't. వెళ్ళకూడదు. ఫుడ్ కావాలని ఫుడ్. You come in. You stop being a. You're such a rude kid. Go away. No, because that's the one thing. Hello. Hello. Hey. Hello. బాగున్నా. హాయ్. హలో.
Hello. అమ్మయ్య, ఎన్నోసార్లు ట్రై చేసి ఫైనల్గా అయితే ఈ ప్యారెట్ నా చేతి మీదకి ఎక్కింది. నాకైతే చాలా హ్యాపీగా ఉంది. కానీ ఎక్కడో కొంచెం భయంగా ఉంది. ఆ ముక్కుతో నన్ను పొడిసిద్దేమోనని నాకైతే మామూలు భయం వేయలేదు. నేనైతే చాలా భయపడ్డాను. అసలు ఇప్పుడు అది అటు తిరిగి ఇటు వచ్చింది చూడండి, అప్పుడైతే నాకు మామూలుగా భయం వేయలేదు. అమ్మో, ఇప్పుడు ఖచ్చితంగా పొడిసిద్దని భయం వేసింది. సో చివరికి నేనైతే కింద వదిలేద్దామని డిసైడ్ అయ్యాను. సో నేను చిన్నగా అలా ఒక చెట్టు కొమ్మ కాడికి వెళ్ళాను, అలా వదిలేశాను. అమ్మ, చాలు ఈ జీవితానికి అనిపించింది. అలా దాన్ని వదిలేసి ముందరికి వెళ్ళగానే ఇక్కడ మనకి ఫ్రెండ్స్ అయితే పరిచయం అయ్యారు. Turn on notifications, stay tuned for new videos. Thank you. Sports program. Yeah. Appreciate it. Thank you. సో గాయస్, టుడే బర్డ్ల్యాండ్ టూర్ ఎక్స్పీరియన్స్ చాలా బాగుంది. అలా ముందుకు వెళ్ళగానే ఇక్కడ పెద్ద స్టోర్ అయితే ఉంది. ఇప్పుడు దాకా ఉన్న ప్యారెట్స్ మొత్తం టాయ్స్ అయితే ఇక్కడ చాలా అవైలబుల్లో ఉంటాయి. ఇక్కడ నాకు కీ చైన్ ఒకటి బాగా నచ్చింది. సో అది కొందామని ప్రైస్ చూశాను. 23 పౌండ్స్ అంట, మన ఇండియన్ కరెన్సీలో 3000. అందుకే నేను సైలెంట్ అయిపోయాను. ఈ స్టోర్లో 250 రకాల బర్డ్స్ ఉంటాయి. ఇక్కడ ప్యారెట్స్ బాగా ఫేమస్, ఇవి చాలా బాగుంటాయి. అలాగే ఇక్కడ చూడండి ఎన్ని రకాల బర్డ్స్ ఉన్నాయో, చాలా అంటే చాలా బాగుంటాయి. చూస్తూ ఉన్నారు కదా. సో ఇక్కడ వచ్చేసి ఈ ఉడత బొమ్మ అయితే నాకు చాలా బాగా నచ్చింది. అలాగే ఈ చిన్న కోతి బొమ్మ లాంటిది చాలా బాగుంది. నేను ఈ 2 తీసుకున్నాను. సో గాయ్స్, ఇలాంటి వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. పేరు గుర్తుంది కదా, యూకేలో మన రామ్.